हेलो एंड वेलकम टू एम गाइड असम जीवर कैंडिडेट एबार एडीएडी ग्रेड फोर एग्जाम दिबा तुम्हारे कारण इम्पोर्टेन्ट टॉपिक आज यू भिडि मैं डिस्कस करम द टॉपिक इज कंट्री एंड देयर प्रेसिडेंट ओके सो ग्रेड थ्री जी एग्जाम हो गल ताते कंट्री और प्रेसिडेंटर अलरेडी क्वेश्चन आसे गति के तुम लोगों कारण बहुत इम्पोर्टेन्ट हम कंट्री प्रेसिडेंट प्राइम मिनिस्टर करेंसी तार लगते कैपिटल खिनि आमी सब लगे तो जी जी इम्पोर्टेन्ट कान्ट्रीज आसे तार जिखिनि मेन मेन मानु आसे प्रेसिडेंट कवा प्राइम मिनिस्टर कवा कैपिटल बा करेंसी एक गोटेखिनि कि हय आमार कारणे इम्पोर्टेन्ट हय गतिके आजि स्टेट प्लस प्रेसिडेंट एखिनि आमी अलप साउ तो प्रेसिडेंटर लगते हेड अफ द स्टेट जी आसे तार बिषये तोमालोके जानिब लागिब तो प्रथमते जदि साउ अफगानिस्तान अफगानिस्तानर सुप्रीम लीडर एटु बेलेग हय और हेड अफ द गवर्नमेंट कि है एक्टिंग प्राइम मिनिस्टर है तो एक्टिंग प्राइम मिनिस्टर कौन है हासान आखुंद इतना तुम लोग सब लगे मोस्ट इम्पोर्टेन्टलि जीख मानने स्टेट्स आसे जैसे यूएसए आसे अलरेडी एग्जाम जी ग्रेड थ्री एग्जाम आज एच एस लेवल ताते यूएसएर बर्तमान प्रेसिडेंट कौन तुम लोग क्वेश्चन अलग बेलेगे दी जो एक जानुरी दुहजार चौबीस लेक मानने बर्तमान तारीख लेकिन कि है एक जानुरी दुहजार चौबीस मते अमेरिकार प्रेसिडेंट कौन है इने के क्वेश्चन तो दी यार पिछत तुम लोग बेलेग कान्ट्रीर प्रेसिडेंटर कथा सारे जो हू इज द प्रेसिडेंट अफ राशिया ऑन एज अफ फार्ष्ट जानुरी टू थाउजेंड ट्वेंटी फोर इने के तुम लोग क्वेश्चन खि दी मैं पारे तो मैं यार जी लिंक आसे फुल लिस्ट हे लिंक तो मैं एक भिडिओर डेसक्रिप्शन दी दूँ तुम लोग ताते गई क्लिक कर एकदम ভালকে চাব পাৰিবা এতিয়া চোৱা যিকেইটা দেশত প্ৰেচিডেণ্টেই মেইন হয় সেই দেশখিনি আমি মেইনলি চাব লাগিব আৰ্জেণ্টিনা চোৱা আৰ্জেণ্টিনাত কি হয় হেড অফ দ্য ষ্টেট প্ৰেচিডেণ্ট হয় তো এইটো ইম্পৰ্টেণ্ট হয় ইয়াৰ প্ৰেচিডেণ্টৰ নাম কি হয় জেভিয়াৰ মিলি তো জেভিয়াৰ মিলি হৈছে আৰ্জেণ্টিনাৰ প্ৰেচিডেণ্ট এনেকৈ তোমালোকে আহি আহি যিবোৰ দেশত কি হয় প্ৰেচিডেণ্টেই মেইন সেইখিনি আমি চাব লাগিব আৰু ডিছপিউটত যিখিনি আছে যিখিনি বস্তু কি হয় ডিছপিউটত আছে বা তোমালোকে সুধি দিব পাৰে যে ভূটানর কিং কোন হয় ভূটানত যেহেতু কি হয় বর্তমান কিং এতিয়ালৈকে কিংশিপ চলি আছে তো ইয়ার কিংর নাম সুদিব পারে আর প্রাইম মিনিষ্টার একটিং হয় তো ইয়ার নামও সুদি দিব পারে তার লগতে ব্রাজিল আছে আর বুরুন্দি এনেকে আই আই তুমি একদম লাস্টত যেখানে মেইন মেইন আছে তো চাইনা চাইনার বর্তমান কি হয় জেনারেল সেক্রেটারি অফ কমিউনিস্ট পার্টি হয় তো ইয়ার নাম কি জি জিনপিং তো এইখানে আমি জানিব লাগিব তো যি যি কান্ট্রি বর্তমান কি হয় একদম হাইলাইটত আছে যে চাইনা আছে চাইনার লগতে ইউএসএ ইউএসএ অলরেডি আহি গেল তোমালোকৰ এক্সামত জো বাইডেন হয় তারপর রাশিয়া যদি সুধে রাশিয়ার প্রেসিডেন্ট কোন হয় ইয়াতে ভ্লাদিমির পুটিন এটো জানিব লাগিব তারপর ইউক্রেইনের প্রেসিডেন্ট কোন হয় তোমালোকে যিখিনি দেশের মাজত বর্তমান কি যুদ্ধ চলি আছে সেইখিনি তোমালোকে ভালদরে চাব লাগিব যে সেই দেশের কি হয় প্রেসিডেন্ট কোন হয় আর প্রাইম মিনিষ্টার কোন হয় আর যাবর দেশত কিংশিপ চলি আছে রজা আছে সেই রজার নামও তোমালোকে জানিব লাগিব ঠিক আছে তো এই ভিডিওর ডেসক্রিপশনত মানে তোমালোকক এইটো লিস্ট অলরেডি দি দিছো তোমালোকে লিস্টত ক্লিক করা আর এই ফুল লিস্ট তোমালোকে ভালদরে চাই লওয়া যি যি ইম্পর্টেন্ট বর্তমান কান্ট্রিজ আছে যেনেকে ইজরায়েল আছে তারপর পেলেস্তিন আছে ইয়ার প্রেসিডেন্ট প্লাস প্রাইম মিনিষ্টার যি আছে হেড অফ দ্য গভর্নমেন্ট তোমালোকে নামখিনি অলপ ভালকে চাই লবা আর ইয়ার পিছত কোন কোন কান্ট্রির কি হয় ক্যাপিটেল কত হয় ক্যাপিটেল তার লগতে কারেন্সি এই দুটার উপর মই নেক্সট একটা ভিডিও আপলোড দিম তোমালোকে মোর চ্যানেলত পাই যাবা তো গ্রেড ফোর পোস্টর কারণে তোমালোকে যিখিনি লাগে ইম্পর্টেন্ট নোটস মোর চ্যানেলত তোমালোকে পাবা তো আজি এইটো ভিডিও মই ইমানতে সামৰিছোঁ ইয়াৰ পিছত যি যি নেক্সট টপিক থাকে সেই গোটেইখিনি টপিকৰ ওপৰত ডিটেইলড ভিডিও মই এটা এটা টপিকৰ ওপৰত বনাই দিম তাৰ লগতে ইংলিছ গ্ৰামাৰৰ কাৰণে ইংলিছৰ যিটো তোমালোকৰ পাৰ্ট আছে টোটেল ফিফটিন থাকিব তো গ্ৰামাৰ ছেকশ্যনত তোমালোকৰ যিখিনি ইম্পৰ্টেণ্ট টপিকছ লাগে গোটেইখিনিৰ ওপৰত কম্বাইণ্ড এটা কোৰ্চ মই খুলিছোঁ তোমালোকে অহাকালিৰ পৰা তাৰ ওপৰতে ভিডিও পাই যাবা চ' আজি এইটো ভিডিও মই ইমানতে সামৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে'